भाई, क्या हाल है भाई सबका? और भाई, देख सकते हो मैं अभी किधर हूँ भाई? भाई, दूधपाथल की इधर पेट्रोल पंप पे आया हूँ मैं। और सबसे बड़ो ইম্পর্টেন্ট, কালকে 25 তারিখ, আর কালকে ভাই স্পেশাল মানে উপরে থাকি অর্ডার আইছে যে পেট্রোল অফারটা দিয়া দেও কালকে 25 তারিখ। আর বহুত ভাই আমারে কল করিয়া কইন যেন, "ভাই, পেট্রোল ফ্রি থাকলে আইতাম নি?" ভাই, আমি নিজেও জানি না, এখানে উপরে থাকি অর্ডার আয়, আমি উপরে থাকি অর্ডার আওয়ার পরে গিয়া আমি কই, ভিডিও দিই। তে কালকে 25 তারিখ ভাই, শ্রীভূমি, বদরপুর, তারপরে অইলো গিয়া হাইলাকান্দি, কাটলিছড়া, লালা, তারপরে আমরা শিলচরর ভাই অকল, আর আরো বহুত জাগা আছে, সবরে কইয়া দিয়ার, আপনারা গাড়ি লইয়া আইন, ফোর হুইলার গাড়ি, ফ্রি কস্টে ফিল্ম পিপিএফ লাগাইতা, লগে তেলটা অফার থাকবো। কয় লিটার জানো? 5 লিটার? না, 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 5 লিটার না ভাই, এখানে অত দূর থাকি আইবা আপনারা, 5 লিটার অইতো না। 6 লিটার? না, না। 7 লিটার? না। 8 লিটার? না, 10 লিটার ভাই, 10 litre petrol free পাইবা। কালকে যে গাড়ি আইয়া প্রথমে ঢুকতো না, যে গাড়ির light, mirror, spoiler, তারপরে অইলো গিয়া কমপ্লিট সব পেপার লাগাইবা ফ্রি কস্টে, তারপরে গিয়া আমি পেট্রোলর টোকেন দিমু, আইয়া এখানে পেট্রোল ভরতে পারবা। হ্যাঁ, এটা খেয়াল রাখবা, light, mirror, spoiler complete এগুলা পিপিএফ ফ্রি কস্টে লাগাইতায়, আর লগে glass papering complete অইতো। তারপরে গিয়া পেট্রোল পাম্পর টোকেন দিমু, এখানে আইয়া লইবা পেট্রোল, ওকে? আর আপনারা নিশ্চয়ই আমি কইমু, কালকে আইন, আইয়া লাগাইয়া যাইন, ফ্রি কস্টে সব কিছু পাইরা, ফ্রিতে ফিল্ম, পিপিএফ সব পাইবা, লগে 10 লিটার তেল। কেনে ভাই, আজকে আমি এখন গেছিলাম কাপড় প্যান্ট একটা লইবার লগে, গিয়া হারলে লইতে পারছি না। আমার ভাই অকলর লগে একটাও খেয়াল আইছে, কই ভাই অকল আইবা অত গরমর মাঝে, আমি প্যান্ট লওয়া ক্যান্সেল করি দিছি। 1000 টেকা দি লইতাম আছলাম একটা প্যান্ট, না আমি কই আইয়া পেট্রোল পাম্পো আইয়া ভিডিওটা বানাইয়া দিলাই যে ও পেট্রোলটা মানে ফ্রি দিলাই, আমি কাপড় উপর লইছি না, দেখতে পারবা। আমি পুরানা কাপড় লাগাইয়া চলিয়ার, চলবো ভাই। কিন্তু ভাই অকল আইবা দূরের থাকি, আমি চাইমুনি যে এরকম কষ্ট করি আইয়া তারা ঘুরিয়া যিতা, হ্যাঁ? ভাই, অফার আছে, পেট্রোলও free, PPF film complete free. কালকে লইয়াই যাও। আর আপনারা দোস্ত ইয়ার যেরাও আছে, তারা শেয়ার করো, ওকে? আজিম কার কেয়ার, মালগ্রাম থানার ঠিক অপোজিট সাইডে।